ওইটা এক একটার দাম কত অইবো? 800, 1000 তো কমসে কম অইবো, অইবো। কিতা ভাই? জি, ও ভাই, আও। ইগুর দাম কত? ইটা খালি 200 করি লাগাই দিছি। 200 টেকা? 200 টেকা নি? জি, 200 টেকা। হাছা করায়? দোকান ছাড়াই দিতাম। হাছা করায় তো? জি, হাছা কইয়ার। আচ্ছা, ইগু কিতা 200 টেকা নি? 200 টেকা। যেগুলো ইমু এগু 200 টেকা নি? 200 টেকা। হ্যাঁ? ছোট মাল আছে আপনার 100 টেকিও আছে, 150 টেকিও আছে। ওগুলো তো 100 টেকিও আছে কোন? ও 100 টেকি মাল, ইটা অইলো গিয়া 100 টেকি মাল। ওটা মাল নি? জি, ইটা মাল অইলো গিয়া 100 টেকা। 100 টেকা? জি, 100 টেকা। পুন্না মাল না নয়া মাল ইটা? ইটা সবটি নয়া মাল, প্যাকেটিং বার করিয়া দেখাইতাম। প্যাকেটিং আছে নি? প্যাকেটিং আছে। সেকেন্ড হ্যান্ড না তো? জি না, সেকেন্ড হ্যান্ড। আচ্ছা, আচ্ছা। প্যাকেটিং মালও এখন। মাল বার করবা তুরা বাদে, এর আগে আমি তুরা মাতিলাই। আপনারা নিশ্চয় জানইন, ই দোকান ইখানর এড আমরা একাধিকবার দিয়া আরছি। ই ভাইরেও আপনাইন্তে চিনইন, ই ভাইর একাধিক দোকান আছে এরকম ছোট ছোট। তান ইখানর প্রত্যেকটা সামান থাকে 200 টেকা, 150 টেকা, 100 টেকা, 50 টেকা, ওরকম রেটর। আর প্রত্যেক সামান আবার নয়া থাকে। তাইন আমরারে কইছইন, আমরা যদি এড দেই ইয়া, তে তান অনেক মানুষে তান ইখান থাকি মার্কেটিং করইন। আর সব মধ্যবিত্ত বা নিম্ন মধ্যবিত্ত বা গরিব মানষে মার্কেটিং করইন। এরা সবে কম টেকা দিয়া ভালা ভালা কাপড়, কম দামে ভালা ভালা নয়া কাপড় ফিন্দার সুযোগ অয় আমরা এডর মাধ্যমে। যার লাগি ভাইয়ে আমরারে আবার দেখাইছইন, ওখানো আইয়া তাইন কিছু নয়া কালেকশন আনছইন, ওগুলা দেখাইবার লাগিয়া। তাইন বিশেষত যেন তেন মনে করো দোকান ছাড়ি দিতা, তো এনতানোর মাল তাইন সব জমাইয়া লইলেন একলগে, আর লইয়া আনিয়া ওগুন একটা রেটে বেচইন। তো ভাই, এখন আপনার ইখানো কিতা কিতা কালেকশন আছে, কও চাইন? সবতা আছে। সবতা বলতে? জি, একবারে গেঞ্জি থাকি লইয়া, প্যান্ট থাকি লইয়া, শার্ট, ফরক সব ভ্যারাইটিস আছে। শার্ট, ফরক সব ভ্যারাইটিস আছে? ভ্যারাইটিস আছে। আচ্ছা, সব নয়া না কিছু পুন্নাও আছে? সবটি নয়া। সবটি নয়া। পুরান কুনু জাত মাল নাই। আচ্ছা, এখন যদি মনে করো ওই একটা কাপড় দেখিয়ার আমি তোমার ইখানো রাখা কত সুন্দর কাপড়, ওলা মাইয়া আনে। ও, এগুর রেট কত? ইটা 200 টেকা। হাইয়েস্ট। দেখো, তুমি বুঝিয়া কইও। ও, আমি বুঝিয়া কই, হাইয়েস্ট উপরে দি 200। মানুষ আইয়ারলে কইবা নি? জি না, জি না। 700, 800। ও, মানুষ আইয়ারলে ও হাইয়েস্ট উপরে দি 200। আর যদি 220 টেকা যদি কইতে তো আই দিব মাত্র। ইখান আর আইতো না, ও 200। কাপড় ওগু দেখুন, পুরা ফুল বডি, আমার থাকি উঁচা কাপড় এগু। ওইটা কাপড় 200 টেকা নায়, কিন্তু নরমালি যে কোনো গ্লাসআলা দোকানো, বড় বড় দোকানো গেলে ওইটা এক একটা কাপড়ো এমআরপি মারা থাকে 2200, 2500, 1800, 3500, 3000 ওরকম। তাইন মাত্র 200 টেকা কইতরা। আর ই কাপড় এগু যে পুরান ইলা কিচ্ছু না, ই কাপড় এগু ডাইরেক্ট নতুন কাপড়। এগু একদম নতুন, কোনো জায়গায় একটা দাগ কিচ্ছু নাই, কোনো ফাটা উটা আছে নি ভাই? ইটা কিচ্ছু নাই। কিচ্ছু নাই। ইটা নয়া কাপড়। আর ওটা কাপড় নেওয়ার লাগিয়া আপনারা ইখানো আইতে পারবা। এখন তুমি অ্যাড্রেস কও কোন জায়গাত? অ্যাড্রেস অইলো গিয়া রানীগ্রাম, কুলচুরি, শনিবারি বাজার। রানীগ্রাম, কুলচুরি, শনিবারি বাজার। সহজ অইবো মসজিদ ওখানোর ধারো। মসজিদর ধারো। মসজিদ ইখান? পশ্চিম পাড় জামে মসজিদ। জামে মসজিদ। আচ্ছা, পশ্চিম পাড় জামে মসজিদর কিনারো একদম ইখান। যদি ভালা লাগে তো ফোন নাম্বার দেওয়া যাইবো, ফোনে যোগাযোগ করি। আচ্ছা, ফোন নাম্বার দেওয়া যাইবো। এখন তুমি কিছু কাপড় দেখাও তোমার ওখানোর কিতা কিতা। ও তো ওকা গেঞ্জি। ইটা খালি 100 টেকা। এগু 100 টেকা নি? 100 টেকা। আচ্ছা, আচ্ছা। ডাইরেক্ট নয়া তো। সেন্টও তো অইলো গিয়া আপনার 150 টেকা। ফুল গেঞ্জি অইলো গিয়া 150। টুপিও এগু আছে এগু। টুপিও এগু আছে। আচ্ছা, এক জাত কাপড় বেশ খুলবার কাম নাই। ইনো সবটি গেঞ্জি রাখা নি? সবটি গেঞ্জি। সবটি গেঞ্জি, আরো গেঞ্জি আছে মাল। এগু মাল এভেলেবল মাল আছে। এগু কত কইলে? 100 টেকা? 100 টেকা। হাফ 100, ফুল 150। ফুল 150। আচ্ছা, আর কিতা কাপড় আছে? অইলো গিয়া প্যান্ট, প্যান্ট অইলো গিয়া 200 টেকা। প্যান্ট কিন্তু পুরা নয়া। সামনে ঈদ আর। ইটা আমার সেকেন্ডারি মাল, ইটা সেকেন্ডারি মাল না, ইটা সবটি এগু তো আমার অইযিবো দেখা যায়, না কিতা? জি, জি। ওই তো না রে, ওই কোমর থোড়া হুরু অইবো। তে মনে করো, এরকম আর প্যান্ট আছে নি? প্যান্ট আছে। আহা, ও তো আর একটা। এগু রেট কত ভাই? ইটা 200 টেকা। 200 টেকা? আচ্ছা, আচ্ছা। তো প্রচুর প্যান্ট আছে ইখানো রাখা না নি? প্যান্ট অনু ফারা আছে, ও আছে আরো, ও আছে আরো, পাতলা প্যান্ট। জিন্স? 200 টেকা। এগু 200 টেকা নি, এগু তো ফর্মেল। আচ্ছা। অইলো গিয়া বাচ্চারার প্যান্ট, খালি 100 টেকা। বাচ্চারার 100 টেকা? 100 টেকা। এগু 200 টেকা নি? 200 টেকা। ও দুটা পাঞ্জাবি আছে 200। ইটা কাপড় 200 টেকায় বেচলে তোমারে কিন্তু মারবা না অন্যান্য মাজন অকলে আইয়া। না, না, আমি তো দোকান লই লই জানি আমি মাল বেচি। যদি লাগলে পাইকারিও নিতা পারবা, কোনো অসুবিধা নাই। পাইকারিও বেচা হয়নি? পাইকারি দাম কমবো নি আরো? না, দাম কমতো না। পাইকারিও 200 টেকা দাম, না? 200 টেকা। দাম দর নাই? দাম দর নাই। আচ্ছা। এক দাম। এখন কিতা দেখাইলা, পাঞ্জাবি, হ্যাঁ? পাঞ্জাবি। আচ্ছা, আচ্ছা। ইটা বড় সুন্দর পাঞ্জাবি বাচ্চারা। ও আছে আপনার সেট। কিতা সেট? ইটা খালি 150 টেকা। কি জাত সেট এগু? বেটিন্তর কিতা নি? ইটা বেটিন্তর। ফুড়িন্তর? হয়। আচ্ছা, আচ্ছা। ইটা খালি 150 টেকা। আচ্ছা, আচ্ছা। অইলো গিয়া ছোট বাচ্চারার জামা আছে 100 টেকা। আচ্ছা, আচ্ছা। তা সব ও আছে লেহেঙ্গা। ছোট বাচ্চারার লেহেঙ্গা আছে। 100 টেকা। শিওর কও নি? শিওর। ও আছে, ছোট জামা আছে। কারবার দেখো যায় নে। 100 টেকা। ওইটা অইলো গিয়া 150 টেকা পুরা আছে। 150 টেকা নি? 150 টেকা। আচ্ছা, দেখছি বড়, আরো কিছু দেখাও, অন্য কাপড় দেখাও। এক আইটেম একটা আর দুইটা দেখাইও বেশ না, সময় কম, কম সময়ে সব দেখাইলিতাম, বুঝছো নি? সব দেখাইলিতাম। অয়। ও আছে শার্ট আইন। বাপরে, এগু কত কইলে? ইটা 150 টেকা। 150 টেকা। 150। Pure cotton? পুরা কটন মাল। আচ্ছা, আচ্ছা। তুই যে এদিন যেগুলো লইছিলে শার্ট সাদা, ওগুর লাখান সেম। তো তোর এগুর দাম অইছে গিয়া 900 টেকা, আর এগুর দাম 150 টেকা। ওগুর প্রিন্টে লেখা আছে। হ্যাঁ? 900 টেকা লেখা আছে। 900 টেকা লেখা আছে নি আবার? ইটা লেখা থাকবো। সবটি মাল। আচ্ছা। ও দেখো, ইটা রেট পুরা লেখা। এগু কত লেখা? এগু তো 800 টেকা লেখা। ও দেখো আর একটা শার্ট। 1111 টেকা ওগুর দাম। তোমার এনে কত এগুর দাম? আমার এনে 150 টেকা। 150 টেকা। উন্না আছে 50 টেকা। সব শার্ট 150 নি? ও উন্না আছে 50। 50 টেকা। 50 টেকা উন্না। ইটা তো ওই যে ছোট ছোট বাচ্চারা, ও, বড় বাচ্চারা আছে, বড় ফুড়িন তো স্কুলো যাওয়ার সময় ইউজ করইন দেখছি আমি। আচ্ছা। ও তো আর ছোট বাচ্চারার জামা আছে 150 টেকা। ইটা একটা জামার দাম অইলো গিয়া 400-500 টেকা, 150 টেকা। ও সেম কাপড় সেদিনকু আমি লইছি বাগনির লগে আমার। ওই পুরা সেট অইলো গিয়া আপনার। ওলা মসুরির। ইটা অইলো গিয়া 200 টেকা, পুরা সেট আছে। তা তো রাত্রে ফিন্দিয়া হুতিবার লাগে না? আচ্ছা। আর এই সাইডে কিতা? ও এক দাইল দেখি আর ও দেন। ইগুন তো কিতা ইতা? বক্স? ইটা বক্সে shirt I. Shirt নি? মাল আরো রইছে, আমার অন্য দোকানো মালও রইছে, মাল ফারাও রইছে। মাল। ওগু মসুরি। কত? ইটা 150 টেকা। ও মাই রে মা। ও ছোট বাচ্চারার শার্ট আছে 100 টেকা। বাপরে, ওই আন্দাজ ছোট বাচ্চারার শার্ট 50 টেকাও আছে, 100 টেকাও আছে, 50 টেকাটা এখন বর্তমানে খাইল বাখন মারি, আজ বাকর তো মারছি। ও দেখুকা, ইটা খালি 100 টেকা শার্ট। আচ্ছা, আচ্ছা। তো তোমার ইদর আগে আরো নয়া স্টক আইবো না খালি ওগুন থাকবো? না, না, মাল আরো আছে, স্টকো মাল আছে। স্টকো মাল আছে। দোকান কোন জায়গা, কোন জায়গা? খালি ওটা না আরো আছে? না, না, ওটা। ওটাও না নি? আচ্ছা। ওই লগে পাঞ্জাবি সে। ছোট ছোট বাচ্চারা। ছোট ছোট বাচ্চারার পাঞ্জাবি, খালি 100 টেকা। ইটা প্যান্ট? ইটা খালি 200 টেকা। জিন্সর? জিন্সর প্যান্ট। প্যান্ট আরো হো ডেরি মাল আছে প্যান্ট। প্যান্ট প্রচুর আছে না নি? কেমন প্যান্ট অইবো? 1000 পিস অইবো নি? 1000 পিস অইবো। অই যাইবো না নি? আর ইটা চপ্পল ইটা ফিন্দিবার লাগি? ইটা খালি 50 টেকা করি লাগাই দিছি। বেচিবার লাগি? বেচিবার লাগি। খালি 50 টেকা। আছে নি? ইটা চপ্পল আছে, মাল অন্য আরো আছে নি? মাল গোডাউন আছে। আচ্ছা। তো মাত অইছে, এই দোকানর অ্যাড তো আপনাইন্তে বহুত বার দেখছইন আমরার চ্যানেলো। আর আবারও তাইন নয়া কালেকশন আনার কারণে আপনাইন্তর লগে মনো করো দোকানটারে আবার নয়াভাবে ইয়াদ করাইয়া দিয়ার। দোকানো নয়া মাল আইছে, যেবার যারা আগে আইয়া নিছো, স্যাটিসফাইড অইছো, ফোন করি আমরারে কইছো, "ভাই, এখানে বহুত ভালা ভালা মাল পাওয়া যায়।" তাইনও আমরারে কইছইন, বহুত কাস্টমার অকল আইন। তো আপনাইন্তর শুক্রিয়া, আমরা যে অ্যাড দেখিয়া রেসপন্স করইন, আপনারা কেন আইন, তাইন তাইন বারবার আমরারে আনাইয়া তান তান দোকানটারে মনো করো শো করইন আমরার মাধ্যমে। তো এখন আমি কইয়ার এখানে অ্যাড্রেস প্রপারলি আবারও কইলি, আর ওখানে মসজিদ একবার দেখাইলাও। ইটা অইলো গিয়া কুলছড়ি পশ্চিম পাড় মসজিদ। তো ও মসজিদর ঠিক অপোজিট সাইডো ওখানে এই দোকানটা, এখানে কোনো সাইনবোর্ড বোর্ড নাই, দোকানটা একদম নরমাল দোকান। আর দোকানো মাল কিন্তু ভরপুর রাখা আছে, এখানে আইলে বাইরে পাইবা, কন্ট্যাক্ট নাম্বার দেওয়া আছে, বেড়া খাইলে ফোন করিয়া যোগাযোগ করিয়া আইতে পারবা। আইয়া আপনারা মন পছন্দ ইচ্ছা মতো কম টেকায়, যারা মধ্যবিত্ত ফ্যামিলির, যারা নিম্ন মধ্যবিত্ত ফ্যামিলির, যারা গরিব ফ্যামিলির মানুষ আছইন, আপনারা কিন্তু কম টেকায় ভালা ভালা কাপড় এখান থাকি গিয়া নিতে পারবা। যা বাদ বাকি যারা ব্র্যান্ড কাপড় লাগাইন, এরার লাগি কিন্তু ই দোকান নায়। এখানো অইলো গিয়া আমরা নরমাল মানুষর লাগি ই দোকান ইটা। তো ওখানো আইয়া আপনারা মার্কেটিং করতা পারবা। আপনারা আইবা, মার্কেটিং করবা, এই আশা রাখিয়া ভিডিও এখানো শেষ করিয়ার। ধন্যবাদ, আসসালামু আলাইকুম।